นี่ที่ไปคู่มื้อคู่มื้อนี่บ่แม่นไปซื่อๆ เด้ ไปเบิ่งว่าซั่นเถาะ สังเกตเบิ่งชาวโลก นอกจากสิใช้พิจารณาตามหลักที่พุทธเจ้าตรัสไว้แล้ว ก็ไปเบิ่งความจริงของโลกมันเป็นจั่งใด ความจริงของชาวโลกมันเป็นจั่งใด ลางเทื่อพ่อก็ดีแม่ก็ดีขายข้าวปุ้น บางคนก็ขายน้ำหวาน บางคนก็ขายหั้นขายนี่ เบิดมื้อเบิดเว็น ลงทุนก็บ่แม่นน้อย บางเทื่อนี่ขายตากแดด เหื่อย้อยเหื่อยังว่าซั่นเถาะ ได้กำไรเทื่อละบาท 2 บาท 3 บาท 4 บาท เก็บหอมรอมริบเอาไว้เบิด มันเป็นสิ่งที่น่าคิด น่าคิด จั่งว่าไปแต่ละเทื่อไปเบิ่งในตลาดร้านลี ไปหั้นไปนี่ ไปเบิ่งว่าซั่นเถาะ ลางเทื่อพ่อแม่นี่ซุกล้อ กว่าสิซุกได้นี่ซุกล้อบางคันนี่มันพิลึกอีหลี เขาเจ้าบรรทุกของว่าซั่นเถาะ ซุกไปตามถนนหนทาง บางเทื่อก็ได้ขายแหน่ บ่ได้ขายแหน่ เบิ่งแล้วก็ดี จั่งว่าเห็นพวกผู้เฒ่าผู้หยังนี่ไปขายสิ่งขายของ ก็มีแต่บอกผู้เห็น ซื้อแหน่ ซื้อแหน่ ซื้อแหน่โลด แซ่บบ่แซ่บก็ซ่างมัน ซื้อโลด กว่าสิออมได้ว่าซั่นเถาะ พ่อแม่บางคนนี่ก็ไปขายหั้นขายนี่ เบิ่งแล้วนี่ไปจอดรถเบิ่งว่าซั่นเถาะ จอดรถนี่ให้พ่อออกไปหาเลาะซื้อหั้นซื้อนี่ นั่งเบิ่งอยู่ในรถ ลางเทื่อโดนๆ ก็บ่มีผู้ซื้อเทื่อหนึ่ง ก็นั่งอยู่หั้น ลางเทื่อก็ซุกล้อไป กว่าสิกุ้มมื้อกุ้มเว็น กว่าสิได้เงินมาบาท 2 บาท โอ้ย ว่า คันลูกผู้ใดผลาญเงินพ่อเงินแม่ ผลาญพ่อผลาญแม่นี่ จั่งว่ามันบาปพิลึกพิโลหลาย ใช้เงินนี่บ่ได้คิดเบิ่งคำนึงถึงว่า ก่อนสิได้มาบาทหนึ่ง 2 บาท 5 บาท 10 บาท อันพ่อกับแม่หานั่น โอ้ย จั่งว่าไปเบิ่งแล้ว โอ้ พิลึกพิโลอีหลีเด้ มันเป็นสิ่งที่น่าคิด จั่งว่าลูกๆ ทุกคนนี่ คันว่าพ่อเพิ่นทุกข์เพิ่นยากถึงขนาดนั้น ลำบากถึงขนาดนั้น แต่เพิ่นก็สู้ เบิ่งความอยู่ความกินของพ่อของแม่นี่ กินยากยากเด้ เงินบาทหนึ่งสิซื้อสิ่งซื้อของมากินอย่างอร็ดอร่อยนี่ยาก แต่ว่าลูกบางคนได้เงินแล้วนี่ไปซื้อเหล้าซื้อยามาสูบ ไปซื้อเหล้าซื้อเบียร์มากิน บ่ได้คำนึงถึงว่าเพิ่นยากส่ำใด กว่าสิได้มาแต่ละบาท 2 บาท